스마트폰을 이용해 가지고 그냥 단순히 전구색, 그리고 주백색, 주광색 이렇게 제어도 할 수 있지만 사용자 지정을 이용해서 RGB 컬러도 이렇게 원격으로 제어도 가능합니다. 그런데 지금 보여드리려고 하는 거는 동적 씬입니다. 동적 기능으로 가서 불타는 듯한 벽난로 모드, 가을 모드, 클럽 모드, 석양 모드, 로맨스 모드 이렇게 조명이 색상이 이렇게 바뀌는 그런 기능을 필립스 위즈 프로 제품에는 지원이 된다라고 보시면 되겠습니다. 조명이 그냥 꺼지는 게 아니라 상당히 부드럽게 페이드 인아웃 동작을 하면서 꺼진다고 보시면 될 것 같아요. 자, 제어를 해보겠습니다. 끄기 부드럽게 꺼지죠. 켜기 부드럽게 켜지죠. 네, 여기까지입니다.